옛날, 아주 먼 옛날, 아주 작은 파동이 있었습니다. 그로부터 우주는 비롯되었고, 지금부터 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까. 저는 경락혁명가이며 리코드 의수를 발명한 명예의학박사 이홍재입니다. 오늘 강의는 52번째로 먼저 시간에 이어서 리코드 의술에 대한 이론과 치료 방법에 대해서, 그리고 제가 제시하는 결이라는 이론에 대해서 오늘도 자세히 설명을 드리도록 하겠습니다. 오늘 강의는 52번째입니다. 52번째 그러면요, 1년이 52주라는 거 다 아시죠? 일주일에 한 번씩 제가 이것을 올리는데요. 네. 52주면 제가 이제 유튜브를 시작해서 이것을 이제 동영상으로 올리기 시작한 52번째입니다. 그러면 1년치가 되는 거죠. 제가 이걸 하다 보니까 이제 1년치가 되는 거죠. 오늘도 리코드 치료 방법에 대해서, 그리고 제가 제시하는 결이라는 이론에 대해서 오늘도 자세히 설명을 드리도록 하겠습니다. 제가 데이비드 본 박사님이 양자역학을 인용했고라고 제가 설명드리잖아요. 데이비드 본 선생님이 발표했었던 비곡소성 원리라는 이 가설을 입증하기 위한 데이비드 본 선생님의 제안을 하나 합니다. 그 중에서 예를 들면 광자가 그 정도 수준의 작은 물체입니다. 레이저로 그 광자를 깨트리면 두 개로 쪼개질 건데, 그 쪼개진 광자가 작용을 시작을 하는데, 쪼개진 광자가 두 개가 돈다. 한 광자는 이게 시계 방향입니까? 시계 방향으로 돈다면 그 짝은 절대 반대 방향으로 돌 거다. 반대 방향으로 돌 거다. 자, 반대 방향으로 돌 거다. 이거 보실래요? 자, 계속 봅니다. 어떻게 돕니까? 같이 도는 거 아닌가요? 자, 이렇게 돕니다. 데이비드 본 박사님이 이 가설을 제시했을 때 프랑스 대학의 알랑 아페스라는 물리학 교수가 그 조교 제자들과 함께 요 실험을 14m 떨어진 데서 합니다. 레이저로 그 광자를 깨트리면 고개 두 개를 쪼갰어요. 여기서 레이저 깨트린 광자 하나는 여기 있는데, 하나는 14m 떨어진 저쪽에 있는데, 이것이 여기 있고 있는 한 광자는 시계 방향으로 돌고 저쪽에 있는 광자 하나는 그 반대 방향으로 돌더라. 입증했습니다. 그 뒤로부터 15년 그 뒤에 제네바 대학의 기신이라는 교수님이 이것을 28배 띄워놓습니다. 그러면 이것은 수십 킬로가 떨어지죠? 수십 킬로가 떨어진 데서 똑같은 실험입니다. 똑같이 반대를 봅니다. 입증했습니다. 그래서 이것은 이 짝이 우주에 있더라도 이것은 반대를 돈다는 것을 정설로 제시하고 입증한 사건입니다. 요 사건을, 이 사건이라는 게 먼저 시간에 사라는 것은 원에서 발생된 드러남이고, 그리고 사건 그랬을 때 이제 이것은 물체에 속하는 거니까 이것은 토에서 일어난 근거한 거다라는 말씀드렸죠. 그런데 이 사건이 일어나는데 알랑 아페스 이분이 이 시험을 한 그 뒤 정확하게 40년 만에 2022년 12월에, 작년 12월 아닙니까? 세계 최고 천재라는 과학자들, 한 분은 오스트리아의 교수고 한 분은
카나다 교수입니다. 작년에 노벨 물리학상 받았습니다. 이제 제가 자부심을 느끼는 거예요. 제가 결이라고 말씀드렸죠? 결의 꼬임, 그죠? 제 책에도 썼고, 이 1년 동안 제가 이 코드를 설명한 과정에서 결이라는 것을 설명하면서 결의 꼬임, 결의 뭉침, 이런 말씀 드렸잖아요. 이 결의 뭉침, 결의 꼬임을 가지고 알랑아페스는 이것을 과학적으로 분석을 해서 그것이 바로 쿼크가 결이 얽히거나 결이 겹침, 쿼크가 이런 특징을 가지고 있다는 것. 이분, 알랑아페스 이분이 이 특징을 근거로 특징을 활용할 수 있는 방법을 제시한 거예요. 현재 슈퍼컴퓨터가 100만 년을 해도 풀 수 없는 이런 과제를 단 3초 만에 풀어낼 수 있는 양자 컴퓨터를 만들 수 있는 기본 이론을 제시했다. 그것이 바로 쿼크가 결이 얽히거나 결이 겹침 이런 특징을 가지고 있다는 것. 이 특징을 근거로 알랑아페스 이런 세계 최고 천재라는 과학자들이 그분들이 특징을 활용할 수 있는 방법을 제시한 거예요. 저는 알랑아페스하고 만난 적 없어요. 근데 그분들이 40년 동안 추진해오던 이 예, 구상 이것이 마치 나에게 이게 마치 왜 내가 지금 어떤 뭐라고 그래야 될까요? 영적인 어떤 그런 예, 제가 같이 느낌이 있었을까요? 제가 신기하게 알랑아페스하고 영적인 같은 어떤 교류가 있었을까요? 그렇지 않습니까? 왜냐면 나는 그것을 우리 몸의 코어크 레벨에서의 코어크의 어떤 기능이 아원자 입자 레벨에서의 기능이 신체의 어떤 생체작용 현상이 생명력의 본질이라고 봤고 결의 꼬임, 결의 뭉침 그것을 예를 들면 음양 해용으로 나눴다고 봤을 때에 그 생체작이 그러면 바이오 마그네티즘이라고 그러는 거예요. 우리 몸의 코어크 레벨에서의 생체작용 현상이 서로 반영한다. 우리 몸의 뇌에서 어떤 기능과 또는 신체의 어떤 생체작용 현상이 기능이 상호 반영된다. 우리 몸의 코어크 레벨에서의 아원자 입자의 마이너스 15 자승의 아원자 입자 레벨에서의 그런 작은 입자라고 그러잖아요. 근데 그 작은 입자의 수명이 마이너스 15 자승 그만큼이에요. 그 코어크의 수명은 광자가 그 코어크의 반 지나갈 정도의 수명이라고 그래요. 근데 그런 것들이 꼬이고 얽히고 이런 말씀 드렸잖아요. 결의 꼬임, 결의 뭉침. 이 결의 뭉침 또는 끊어지고 사라지고 또는 다시 재생되고 이러는 관계에서 그게 기능이 불균형이 왔을 때 그것을 뿅 정상으로 회복하는 것을 저는 미코드 치료 방법에서 제시하는데 그것이 여태까지 한 달 동안 설명드렸었던 이 이학에 근거한다. 이학에 근거해서 이런 본질과 다르지 않다. 그리고 저는 이것을 근거로 미리 제시했습니다만 이 다음 시간에는 인간의 본질에 대한 것을 가지고 이 이학, 이원론, 음양, 체용, 우리 몸의 음양, 우리 몸의 체용, 정과 이를테면 신, 정신 이런 것을 우리 몸으로 이렇게 인용을 해서 우리 몸에서 어떻게 구성되고 있느냐 이것은 제가 짠 거 아니에요. 오래전에 예를 들면 이제 요게 예를 들면 예, 그때 당시는 당나라 그때는 아마 요런 이론이 완성되지 않았을 거예요. 그 다음에 이제 요것이 송나라 시대에 꽤 많이 발전됐을 겁니다. 그때. 그다음 명나라 때 이제 많은 대가들이 나와서 이거를 발전시킵니다. 그리고 이제 예를 들면 그것이 그 전에 16세기부터 요 성리학이 만들어지거든요. 이기학이라는 게 그때 본질이 나오거든요. 그러면 그때부터 시작해가지고 우리나라 신라말 고려시대 불교 이론이 아주 왕성하게 이렇게 되다가 그 예를 들면 그 청나라 이전
그게 이제 16세기 말 그때부터 17세기에 되면서 성리학이라는 게 완전히 이제 제시되죠. 그때 이제 고려 말에 우리나라로 유입되는 거 아닙니까? 고려 말에 이제 16세기, 17세기 요때 우리나라로 이게 유학자들이 이제 이걸 배워요. 그리고 이제 가지고 오죠. 그리고 이제 여기서 뛰어난 분들이 나오면서 국시가 되죠. 예를 들면 말씀드렸었던 이제 이색이라는 아주 대가가 되셨어요. 그리고 그다음에 이제 우리가 예, 어, 많이 들어본 고려 최고의 충신 뭐 이제 그다음에 고려를 이렇게 종식하고 그다음에 조선을 개국하시는데 기여한 분, 뭐 이런 분들이 그러면 정도전 이런 분들이 예, 성리학을 근거로 유교라는 것을 이제 도입을 해서 불교를 중심으로 유교가 열리면서 거기서 성리학, 이학이 이렇게 어, 발전됩니다. 그런데 그런 학문들이 이것이 이제 한의학의 한의학의 본질을 구성하는 한의학 이론이다. 그 이론을 이제 이렇게 성리학을 먼저 간단하게 지금 이제 한 4주간에 설명을 드렸기 때문에 이것을 가지고 이제 어, 우리 몸에 대해서 다음 주에 이제 설명을 드리도록 그렇게 하겠습니다. 또 시간이 다 됐어요. 그래서 또 여기까지만 하고, 그 다음에는 요걸 이제 마무리 짓는 그런 말씀을 다음 시간에 드리도록 하겠습니다. 예, 오늘은 여기까지겠습니다.